အားလုံးပဲမင်္ဂလာပါ KDA Crochet YouTube Channel နဲ့ Facebook Page ကနေပြီးတော့ပြန်လည်ကြိုဆိုလိုက်ပါတယ်เนาะဒီတစ်ခါမှာကြာတော့ဒီလို mini pansy လေးကိုထိုးပြมาဖြစ်ပါတယ်เนาะဒါလေးရကြာတော့တော့ကြိတ်လေးတွေလုံးမယ်ဆိုရင်ချစ်စရာကောင်းတယ်เนาะဒီ pansy လေးထိုးဖို့အတွက်ကြာတော့ခြီးကတော့ဒီ Mekoton 5 ply ပေါ့เนาะ4ရောင်လို့မယ်เนาะဒီလို4ရောင်ကိုကြိုင်းနှစ်တက်တဲ့အရောင်လေးတွေတုံးပြီးတော့ထိုးလို့ရမယ် Mekoton 5 ply ကိုပဲတုံးထားတယ်เนาะSIR ကြတော့ 3.0mm နံပါတ်3ပေါ့เนาะဒါကိုတုံးပြီးတော့ထိုးထားတယ်ပြီးသွားပြီဆိုရင်ဒီထဲမှာထည့်ဖို့ဆီလီကွန်လေးနည်းနည်းလို့မယ်เนาะပြီးရင်ဒီလိုတော့ကြိတ်လေးတစ်ခုပေါ့เนาะတော့ကြိတ်မတက်ချင်ဘူးဆိုရင်လည်းရတယ်เนาะအဲဒါဆိုရင်ဒီပန်စီလေးထိုးကြည့်မယ်เนาะအရင်ဆုံး magic ring လောက်မယ်เนาะဒီ magic ring ထဲမှာ chain တစ်ခါထိုးပြီးရတယ်တိုင်တို့လေးတွေ6တိုင်ထိုးသွားမယ်เนาะဒီ1 2လေ6ပေါ့เนาะ6တိုင်ထိုးပြီးရင်ဒီကွင်းလေးကိုဆက်စီမယ်ပြီးရင်ဒီပထမဆုံးတိုင်ရဲ့ထိတ်မှာပထမဆုံးဒီတိုင်တို့ရဲ့ထိတ်မှာရှက်ကော်နဲ့ချိန်မယ်เนาะပြီးရင်ဒုတိယစစ်တက်ဖို့အတွက်ချိန်တစ်ခါထိုးမယ်ဒီရှက်ကော်ချိန်ထားတဲ့ပေါက်မှာတိုင်ပွားထိုးမှာပေါ့เนาะတစ်ပေါက်ထဲကို2တိုင်ဒီနေ့ဒါဆိုရင်တိုင်ပွားတစ်ချိန်နောက်တစ်ပေါက်မှာလည်း2တိုင်เนาะဒီနေ့ဒါဆိုရင်တိုင်ပွား2ချိန်6ချိန်ပြည့်အောင်ထိုးမယ်เนาะ6ချိန်ပြည့်ပြီဆိုရင်တော့ရှက်ကော့နဲ့သွားချိန်မယ်ပြီးရင်အစစ်3တက်ဖို့ချိန်တက်ခါဒီရှက်ကော့ချိန်ရတဲ့ပေါက်မှာတိုင်တို့တတိုင်နောက်တစ်ပေါက်မှာတိုင်ပွားဒါဆိုရင်ဒီ2မျိုးပေါက်မှာတစ်ချိန်ပေါ့เนาะနောက်တစ်ပေါက်မှာတိုင်တို့တတိုင်နောက်တစ်ပေါက်မှာတိုင်ပွားဒါဆိုရင်2ချိန်6ချိန်ပြည့်အောင်ထိုးမယ်เนาะ6ချိန်ပြည့်ပြီဆိုရင်တော့ရှက်ကော်နဲ့ချိန်မယ်အစစ်လေးတက်ဖို့ချိန်တက်ခါဒီရှက်ကော်ချိန်ထားတဲ့အပေါက်မှာတိုင်တို့တတိုင်နောက်တစ်ပေါက်မှာတိုင်ပွားထိုးမယ်တစ်ပေါက်ထဲကို2တိုင်ပြီးရင်တတိယပေါက်မှာတိုင်တို့တတိုင်ဒီ3မျိုးကိုတစ်ချိန်လို့သတ်မှတ်မယ်เนาะဒါဆိုနောက်တစ်ချိန်ထပ်ထိုးမယ်ဆိုရင်တိုင်တို့တတိုင်နဲ့ပြန်ဆမယ်တိုင်ပွားလာမယ်ပြီးရင်နောက်ထပ်တိုင်တို့တတိုင်ထိုးမယ်เนาะဒါဆိုရင်တော့2ချိန်ရပြီเนาะဒီလိုမျိုး6ချိန်ထိုးမယ်เนาะ6ချိန်ပြည့်ပြီဆိုရင်တော့ရှက်ကော့နဲ့ချိန်မယ်နောက်တစ်စစ်တက်ဖို့ချိန်တက်ခါဒီရှက်ကော့ချက်ရတဲ့ပေါက်ကနေပြီးတော့တိုင်တို့လေးတွေတစ်ပေါက်တစ်တိုင်စီနဲ့3နိုင်ထိုးမယ်ဒါဆိုရင်2တိုင်3နိုင်3နိုင်ပြီးရင်တိုင်ပွားလာမယ်เนาะဒါဆိုရင်တိုင်တို့3နိုင်နဲ့တိုင်ပွား2ချိန်ရပြီပေါ့เนาะဒီလိုမျိုး3 6ချိန်ပြည့်အောင်ထိုးမယ်เนาะ6ချိန်ပြည့်ပြီဆိုရင်တော့ရှက်ကော်နဲ့ချိန်မယ်နောက်တစ်စစ်တက်ဖို့ချိန်တက်ခါဒီအစစ်မှာကြတော့ BL လို့ပုံစံနဲ့ထိုးမယ်ဒီမှာရှက်ကော်ချိန်ထားတဲ့ပေါက်မှာဆိုရင်ဒီဖော့မီနှစ်ခုရှိတယ်အနောက်ခြမ်းကိုပဲယူပြီးတော့ထိုးမယ်เนาะတပေါက်တစ်တိုင်စီเนาะဒီမှာဆိုရင်ဖော့မီနှစ်ခုရှိတယ်အနောက်ကျိုးကိုပဲယူပြီးတော့တိုင်တို့လေးတွေထိုးမယ်ဆိုရင်အရှိတခြမ်းကတော့ကျန်ခဲ့မှာပေါ့เนาะဒါဆိုရင်တပတ်လေလုံး30ပေါ့เนาะတိုင်တို့ရေတွက်30ပြည့်အောင်ဒီလိုမျိုးပဲအနောက်အချမ်းလေးတွေကိုပဲယူပြီးတော့ထိုးပါမယ်နော်တပေါက်တစ်တိုင်စီနဲ့30ပြည့်ပြီဆိုရင်တော့ရှက်ကော်နဲ့ချိန်မယ်နောက်တစ်စစ်တက်ဖို့ချိန်တက်ခါဒီရှက်ကော်ချိန်ရတဲ့ပေါက်ကနေပြီးတော့တိုင်တို့လေးတွေတပေါက်တစ်တိုင်စီနဲ့၄တန်းထိုးမယ်နော်တပေါက်တစ်တိုင်စီ၄တန်းထိုးပြီးသွားပြီဆိုရင်ချိန်တစ်ခါထိုးမယ်ဒီရှက်ကော်ချိန်ရတဲ့ပေါက်ကနေပြီးတော့တိုင်တို့3တိုင်နှစ်တိုင်ပြီးတော့3တိုင်တိုင်တို့3နိုင်ပြီးပြီဆိုရင်တော့တိုင်ရော့လာမယ်တိုင်တို့3နိုင်နဲ့တိုင်ရော့ပေါ့เนาะတစ်ချိန်ရပြီနောက်ထပ်တစ်ချိန်ထပ်ထိုးမယ်ဆိုရင်တိုင်တို့3နိုင်ထိုးမယ်ဒီ1 3တိုင်တို့3နိုင်နဲ့ပြီးရင်တိုင်ရော့ဒါဆိုရင်တော့2ချိန်ရပြီเนาะအဲ့လိုမျိုး6ချိန်ထိုးမယ်เนาะ6ချိန်ပြည့်ပြီဆိုရင်တော့ရှက်ကော်နဲ့ချိန်မယ်နောက်တစ်စစ်တက်ဖို့ချိန်တက်ခါဒီစစ်မှာကြတော့ဒီရှက်ကော်ချိန်ချိန်ရတဲ့ပေါက်မှာတိုင်တို့တတိုင်ပြီးရင်တိုင်ရော့တိုင်တို့တတိုင်နဲ့တိုင်ရော့ဖြစ်သွားမယ်เนาะတစ်ချိန်ပြီးရင်နောက်တစ်ပေါက်မှာတိုင်တို့တတိုင်ပြီးရင်တိုင်ရော့ဒါဆိုရင်2ချိန်ပေါ့နော်ဒီလိုမျိုး8ချိန်ထိုးပေးရမယ်နော်သူကြတော့နော်ဒါဆို8ချိန်ပြည့်ရင်ပြန်ကြည့်မယ်နော်8ချိန်ပြည့်သွားပြီဆိုရင်တော့ရှက်ကော်နဲ့ချိန်မယ်ပြီးရင်ဆီလီကွန်လေးတွေဖြည့်မယ်နော်
ซิลิคอนพี่บีดาบีส่วนใหญ่น้ำจะเสียบโอ้ใช้เด็กค่ะบีเอ็นดีเช็คก็ใช้ได้แล้วเปล่าเย่น้ำจะเปล่าเย่ก็ตายย้อนเล่ามาวะเนาะที่มาเนาะที่หน้าเปล่าก็ตายย้อนเล่าไหมตายย้อนแต่เช็คเจนเล่าตัวมันเนาะถ้าสุดเจนยาวีนั่นเจนตรงเจนลีเจนงาเจนชิเจนพี่อ่างทูลาเกเนาะชิเจนพี่ตัวพี่ส่วนยังดีปัตมาสองสาทูเกเรตายโยเยไทมาชักก่อนเนี่ยใช่ไหมเนาะน่าจะสิทธิ์โบใช่เด็กขาดีเสมาจารอดีชักก่อนใช่ได้เลยชิเจนบ่เนาะบีเอลมาอูเอฟเอโอปงเซนยูบ่เนาะชิเจนกูเวไทม์บัวรีทูมันเนาะเดี๋ยวเปล่าก็นัดไทม์บัวเนาะพี่น้าเดี๋ยวเปล่ามาเลยเอลูเบดีพ่อมีเอสิเชมาเบไทม์ดูเรียนัดไทม์ทูมันน้าเดี๋ยวเปล่ามาเลยเอลูเบเนาะดีสิเชลีรีโอเบยูบีรอเดี๋ยวเปล่าก็นัดไทม์นัดไทม์ทูมันเนาะตะเปาโกนัดไต่นัดไต่สิเนี่ยชิจิชิจิโทรไล่ด่าสุรอสักเช้าไต่ชิมาบ่เนาะไต่ดูยีด้วยสักเช้าไต่พี่บีส่วนยิ่งที่เป็นมาสองไต่เย่ไทยมาชักก่อนเนี่ยใช่ไหมแล้วดูสิตะโบใช่เด็กขาเนาะพี่เองดีชักก่อนใช่ได้ตะเปามาไต่ดูจะได้แล้วตะเปามาไต่บัวทูมาเนาะแต่ส่วนยิ่งจะเจ๋งบ่เนาะไต่ดูจะได้เนี่ยไต่บัวจะเจ๋งแล้วจะเจ๋งทูมาสุดเลยเอลูเบ่ไต่ดูจะได้เราจะเปล่ามาจ้ารอไต่บัวถ้าส่วนยิ่งดีลมโยชิเจงมโนไต่ดูดะไต่ไต่บัวไต่ดูดะไต่ไต่บัวชิเจงทูมโนชิเจงพี่บีส่วนยิ่งเนาะชักก่อนเนี่ยเชยเมพี่เองเราจะสิตะโบเชยเด็กขาดีเสมาจ้ารอจะเปล่าดะไต่สีนัดแดนทูมโนอคูดะแดนพี่เองเราแทดะแดนแทดทูมจะเปล่าดะไต่สีนัดแดนมโนแต่แดนมาเนี่ยเสนอเลดันชี้อะมโนถ้าส่วนยิ่งเราจะสินัดแดนทูบีตัวบีส่วนยิ่งเปลี่ยนจีเมนอ่ะแต่เปล่าจะได้สินัดแดนทูบีบีส่วนยิ่งเนาะชักก่อนเนี่ยใช่ไหมพี่ยิ่งชิพแค่บีรอน่าตายเมนอ่ะพี่ตัวพี่ส่วนใหญ่ผิวยังชีสาเลโก้ดีมาบ่เนาะวิศสรงกับพี่เอลูทัวร์เรนี่มาพอมีแต่เช่นเช่นแข่งกันบ่เนาะไอ้ที่นี่อะไรมาตู้กูโทรมาบ่เนาะถ้าส่วนที่ลูกนี่ท้าวอยู่ไหมเนาะที่มาเช็คก่อนใช่ได้เรนี่อ่ะสุดอ๋อที่นี่อะไรอันนี้วิโดอัดเทมีที่ผิวยังชีสาโก้อยู่ไหมพี่เองเช่นนักข่าวโทรมาเนาะเดี๋ยวเนี่ยเช่นนักข่าวโทรพี่เองเอามาเย็บวิโดที่ใช่ที่อับเป้ามาไปเนาะต่ายแลทูมาเนาะต่ายแลตะไทตะเปาเทโอเนาะนัดต่ายตรงได้ตะเปาเทโกต่ายแลตรงได้ทูมาเนาะแล้วตะเปามาแล้วไอ้โหลเว้ดีนอกก็ฉีซ่าลีดิโอบาเต็งตัวเนาะต่ายแลตะไทนัดต่ายตรงได้เนาะน่าจะเป่ามาเลยไอ้ลูกเว้ยตายแล้วสุดอ๋อที่ฉีดตรงเป่าสโลงตะขาเลยเท่ากันเนาะจะจ่ายน่าจ่ายตรงได้เนาะที่จะเป่าเลยลงทั่วตัวมันเนาะจะเป่าเลยลงทั่วอ่ะส่งยาวลาบีสูรุชินเนาะดีมาประมาณส่งเทตายเทมาบ่เนาะเช็คก่อนเนี่ยเชยลายเมย์เป็นฉีดแบบเนาะตีเยอะทูบด้วยจ้ารอเซียงฉีเนี่ยกวนเลี้ยงเราไล่ไหมเนาะพี่เองใช้ลีขา
จเนตองเลเชิงลีค่ะทบีตัวพิเศษนี่ที่ชิทวันนี่ได้เอาเมาเขาเนาะที่เป๋มาที่เป๋ป้ากันในวีรอตายดูแต่ด่าเองทบแม่พี่เอ็มมาตะขายเย็บวีรอน่าจะเป้ามาตายแล้วทบแม่ตายแล้วก็ต้องมาลงโจมันเนาะพี่น่าส่งเป้ามาชักก่อนเนี่ยใช่ไหมชักก่อนตะขาบเนาะพี่น่าแท้เชิงตรงขาเชิงตรงขาพี่ที่เป๋ป้ามาตายดูแต่ด่าเอ็มมาตะขายเย็บวีรอน่าจะเป้ามาตายแล้วพี่เองสู้ๆกันดีมาชักก่อนเราเคยได้ปรมาส่งเป้ามาชักก่อนตัวใช่ไหมเปลี่ยนเชิงตรงข้ามเปลี่ยนหลังมาเนาะเจเนตองเชิงตรงข้ามเปลี่ยนที่เป้เป้ามาตายดูดะดายน่าจะเป้ามาตายแหละเปลี่ยนที่เชิดก่อนเชิดอะไรเป้าเจจีเดมาเชิดก่อนเนาะส่วนนี้เนาะชิพยาลุยาบีเนาะแปมไปทูบด้วยจ้ารอเชิงคนนักขาทูทำไหมเนาะเชิงคนนักขาทูบีตัวบีส่วนน่าจะเป้ามาตายบัวทูแม่จะเป้าเทโกนัดตายน่าจะเป้ามาจ้ารอ W ทูแม่จะเป้าเทโกตรงได้เนี่ยต่อน่าจะเป้ามาจ้ารอตายบัว V ทูแม่เนาะจะเป้าเทนัดตายน่าจะเป้าจ้ารอจะเป้าเทตรงได้เจเนตรงน่าจะเป้ามาจ้ารอจะเป้าเทหน้าตายหน้าตายตรงไหนหน้าตายตรงไหนลูกตรงจริงบ่เนาะถูกไหมเนาะถ้าสุดเสามาจ้ารอจะเป้าเทตรงได้ถ้าส่วนนี้ใช้ที่ขาทูบีเองชิพแค่มาเนาะดีโลเลคุยวีรอสู้ๆกันตีแย่ป่ะเนาะดีตีแย่เย่ป่อมาดีโลแก้มดีโลแปมป่วยမျိုး6ป่วยหลาထိုးထားမယ်เนาะဒီလိုแปมป่วย6ป่วยရပြီဆိုရင်เนาะဒီအလဲမှာအရင်ကတ်မယ်เนาะถ้าส่วนนี้เนาะแปมวยเลยเก็บลูกปีว่าพี่เนาะที่ท้าวเลยดีมาส่วนนี้ช่องตีว่าเลยโอช่องเลยท้าได้ส่วนนี้ปวดหลังมันเนาะปีตัวเองดีเนี่ยเลยมาเพียบๆปุ่นเลยแต่ปวดตัวใช่มั้งเนาะเสียเสร็จแล้วทุ่มมันเนาะถ้าเสียเสร็จทุ่มได้ใช่โก้ที่มาชิมมันเนาะแกได้ solution เนาะมินิแปนซีเลโทรลงไปบ่พี่เนาะอารมณ์เลยไลน์โทรยาได้สิไปจ้าบ่สิเนาะน้องวิดีโอเลยมาเปลี่ยนด้วยมั้ยเนาะ